person, please. Venkatesh Garu. అంటే నవ్వేస్తున్నారా? సినిమా ముందు పట్టి ఈసారి కోవిడ్ వల్ల మిమ్మల్ని వెళ్ళ కలవటం, మీరు అందరు బాగున్నారని ఐఎమ్ వెరీ వెరీ హ్యాపీ. అంటే ఎలా కలవాల్సి వచ్చిందంటే ఫైనలీ ప్రకృతి నేచర్ కాల్ మీ, అరణ్య కాల్ మీ బ్యాక్. మనం అందరం ఈ సినిమా చూసిన తర్వాత నిజంగా గర్వపడతాం. విల్ ఆల్ బి ప్రౌడ్ దట్ such a film has come on an Indian screen, and I have to first congratulate Prabhu Salman for coming with this wonderful subject and presenting it so well. See, life comes from nature. Manam danni responsible ga jaagrataga chusukopothe one fine day we are all going to die. It will not forgive us. And the way he has dealt this subject through a wonderful characterization of Aranya, which Rana, the forest man. Actually, ee cinema ninna chusanu. Nen Rana o leader tarvata o Ghazi. నేను ఈ రాజుల మంత్రి కృష్ణమందే జగద్గురు బాహుబలి అన్నీ చూసిన తర్వాత సార్ ఓకే గుడ్ హీఈస్ లర్నింగ్ లాట్స్ ఆఫ్ యాక్టింగ్ బట్ ఎస్టర్డే ఐ సా ద ఫిల్మ్ ఒకటి మాత్రం చెప్తాను రైట్ ఫ్రమ్ ఫస్ట్ ఫ్రేమ్ ఐ వాజ్ టోటలీ స్టన్డ్ హీ వాజ్ జస్ట్ అవుట్ స్టాండింగ్ ఇన్ ద ఫిల్మ్ అంటే నేను మా నెవ్యూ అని కాదు యాజ్ అన్ యాక్టర్ As an actor, all actors would love to see wonderful performances from fellow actors. Endukante it's a challenge for all actors to see actors doing great roles. Manu enno commercial roles lo andaram excel avutam, but to take a character like this, nobody has played such a character on Indian screen, playing a forest man. Ee nature lo ee adavullo ilanti character oka actor ki డిజైన్ చేయటం అనేది చాలా కష్టం. అలాంటి క్యారెక్టర్ ప్రభు సాల్మన్ రానాకి ఇవ్వటం, అండ్ రానా జస్ట్ లిటరల్లీ లివ్ ద క్యారెక్టర్ జీవించేశాడంటే మీరు నిజంగానే రానా ఏదో అనుకున్నాను బట్ చాలా ఎదిగిపోయాడు. నౌ ఇట్స్ అ ఛాలెంజ్ ఫర్ మీ, ఐ మీన్ the challenge for me, because he's really studied the character so well, and I'm sure with the help of all his co-stars and all the technicians, the strength he got in living this character is unbelievable. It's a treat to watch him on screen. I'm really very very happy and proud that he took this subject, and you know, last 2-3 years they've been on this film, and facing all the challenges, all the obstacles he had to go through in this journey, he really came across, he passed it in flying colors, and really really very happy. And all the other actors have done an outstanding job. Vishnu, Zoya, they've done a really good job. Vaalla characters lo baaga leenam ayyaru, because I think the whole atmosphere, the whole jungle lo undatom, I think it gave them so much positive energy, because that's where we get our real energy. And akkadiki elli shoot cheyatam anedi maamulu kaadu, alanti place lo shoot cheyatam, they were really very lucky to go to some outstanding locations. And I have to even the other technicians, the camera department, the art department, and the sound engineer Rasool has done an outstanding job. It'll be one of the best films in sound recent times. So technically they've done a wonderful job. It's going to be a real treat for andarki, endukante oka cinema experience ee majjakallo inta ee outdoors cinema evaru chusundo mano, and that's why I think correct ga theaters lo release chestunnaru.
అండ్ ఇట్స్ గోన్ టు బి అ గ్రేట్ ఎక్స్పీరియన్స్ ఫర్ ద హోల్ తెలుగు ఆడియన్స్ అండ్ అన్ని లాంగ్వేజెస్లో చేస్తున్నారు. ఐఎమ్ రియలీ గ్లాడ్ దే డూయింగ్ ఇట్ ఇన్ ఆల్ ద లాంగ్వేజెస్. ఎవ్రీబడి ఈస్ జస్ట్ గోన్ టు లవ్ ద ఫిలిం. రానా, ఐఎమ్ రియలీ హ్యాపీ ఈ సినిమా నువ్వు సెలెక్ట్ చేసావు. అండ్ తప్పకుండా ప్రేక్షకులు విల్ సీ ద హార్డ్ వర్క్, ద డెడికేషన్, ద సిన్సియారిటీ ఇన్ ఎవ్రీ సింగిల్ ఫ్రేమ్. అండ్ బికాజ్ ద బాడీ లాంగ్వేజ్ ఈజ్ సంథింగ్ టోటలీ నాట్ సీన్ బిఫోర్, రైట్ ఫ్రమ్ ద వే తను నడిచే విధానం కానీ పరిగెత్తే విధానం, ప్రతి ఎక్స్ప్రెషన్ హీఈస్ జస్ట్ ఏస్ట్ ఇట్. అండ్ ప్రభు, అగైన్ ఐఎమ్ యూఆర్ నాట్ హియర్ బట్ ఐఎమ్ రియలీ ఐ హ్యావ్ టు థ్యాంక్ యూ ఫర్ గివింగ్ రానా సచ్ అ వండర్ఫుల్ రోల్. అండ్ సో తప్పకుండా మీరందరూ ఈ సినిమా థియేటర్లో చూసి యూ హ్యావ్ టు ఎక్స్పీరియన్స్ ఇట్. అండ్ ద ఫ్యామిలీ ఆడియన్స్ తప్పకుండా నచ్చుతుంది, పిల్లలతో వెళ్ళి చూడాలి. ఎందుకంటే ఇట్ ఇస్ నాట్ ఓన్లీ ద హ్యూమన్ యాక్టింగ్, ది ఏనుగులు ఎలా యాక్ట్ చేసింది అంటే ఇట్స్ జస్ట్ ఒకసారి కాదు, రెండు మూడోసారి చూస్తే కూడా యుల్ నో వాట్ కైండ్ ఆఫ్ ఎక్స్ప్రెషన్స్ ది మేనేజ్ టు క్యాప్చర్. అంటే క్యాప్చరింగ్ ది ఎక్స్ప్రెషన్స్ ఫ్రమ్ యానిమల్స్ ఇస్ సో డిఫికల్ట్, బట్ అది అలాంటిది చాలా అద్భుతంగా దేవ్ గాట్ సమ్ గ్రేట్ వర్క్ థింగ్. సో ఐ థింక్ దట్ వే ఇట్స్ గోన్ టు బి వన్ ఆఫ్ ద బెస్ట్ ఎక్స్పీరియన్సెస్ ఫర్ ఆల్ ఆఫ్ అస్ టు వాచ్ అరణ్య అండ్ ది థియేటర్స్. విషింగ్ ద హోల్ టీమ్ ఆల్ ద వెరీ బెస్ట్. యూజువలీ ఇంతసేపు మాట్లాడను, బట్ ఐ థింక్ ఐవ్ సీన్ అ వండర్ఫుల్ ఫిలిం, అ వెరీ ఫిలిం విచ్ వీల్ ఆల్ ఫీల్ ప్రౌడ్ వెన్ ఇట్స్ గోన్ టు రిలీజ్ ఆన్ 26th. తప్పకుండా ఎవ్రీబడి షుడ్ అప్రిషియేట్ ద ఫిలిం ఫర్ సచ్ అ ఫ్యాంటాస్టిక్ అటెంప్ట్. అండ్ హోప్ యూ ఆల్ లవ్ ద ఫిలిం. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సో మచ్ సార్. అండ్ క్యారెక్టర్స్ గురించి మా శేఖర్ ఇంకా మంచి క్యారెక్టర్ నాకు రాస్తా అన్నాడు, చూద్దాం ఏం రాస్తాడు. థ్యాంక్ యూ.